الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا وقدوتنا محمد، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން ވޭތު ކުރަމުން މިދަނީ ﷲ ތަޢާލާ މާތް ކުރައްވާ، މަތިވެރި ކުރައްވާފައިވާ މައްސަރެއްގެ ދުވަސްތައް. އަޅުގަނޑުމެން ވޭތު ކުރަމުން މިދަނީ އެ މައްސަރެއްގަ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާން ބާވާލެއްވި މައްސަރުގެ ދުވަސްތައް. އަޅުގަނޑުމެން ވޭތު ކުރަމުން މިދަނީ ﷲގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ މައްސަރުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް އެތައް އިރުޝާދުތަކެއް ދެއްވާފައިވާ މައްސަރެއްގެ ދުވަސްތައް. އަޅުގަނޑުމެން ވޭތު ކުރަމުން މިދަނީ ﷲ ތަޢާލާ އެ މައްސަރެއްގަ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވާ ރެއެއް ލައްވާފައިވާ މައްސަރެއްގެ ދުވަސްތައް. އެހެން އަޅުގަނޑުމެން ވިސްނަމާ ހިނގާ، ﷲގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި މައްސަރުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް އިރުޝާދު ދެއްވާފަ ވީއިރު، އަޅުގަނޑުމެންނަށް މި މައްސަރުގެ ބޭނުން ހިފެނީ ނުވަތަ އަޅުގަނޑުމެން ހިފާފަ ވަނީ ކިހާ މިންވަރަކަށްތޯ؟ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ އަޚުންތަކެއް ރަމަޟާން މަސް ފެށުނު ދުވަސްކޮޅު ފެނިގެންދިޔަ މިސްކިތަށް އެރިތަން. އެކަމަކު، ރަމަޟާން މަހުގެ ދުވަސްތައް ވޭތުވަމުން ދާ ވަރަކަށް އަޅުގަނޑުމެންނަށް ފެންނަމުން ދަނީ، ވޭތުވާ ކޮންމެ ދުވަހަކާއެކު މިސްކިތުން ސަފެއް މަދުވަމުން ދާތަން. މީ އަޅުގަނޑުމެން ނިހާޔަތަށް ހިތާމަކުރަން ޖެހޭ ކަމެއް. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަހުގެ ދުވަސްތައް ވޭތުވަމުން ދާ މިންވަރަކަށް އެ ރަމަޟާން މަހުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް އިތުރަށް ހިތްވަރު ދެއްވަވާ، އެގޮތަށް މަސައްކަތް ކުރަން ދަސްކޮށްދެއްވެވި. ރަމަޟާން މަހުގެ ފަހު ދިހަ ކުރިމަތި ލުމާއެކީ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަހްލުންނަށް އެ މައްސަރުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް ނަޞޭޙަތްތެރިވެލައްވަވާ، އެކަލޭގެފާނުގެ އިޒާރުކޮޅު ބާރުކުރައްވަވާ ކަމުގައި އައިސްފަވޭ. އެކަލޭގެފާނުގެ އިޒާރުކޮޅު ބާރުކުރެވޭ މި ބުނެވޭ ބަހުގެ މުރާދު ޢިލްމުވެރިން ދެގޮތަކަށް ކުރައްވަވާ. އެއްގޮތަކީ، އެކަލޭގެފާނު އަޅުކަން ކުރެއްވުމުގަ ގަދައަޅާ މަސައްކަތް ކުރެއްވެވިއޭ. އަނެއްގޮތަކީ، ޢިލްމުވެރިން ވިދާޅުވަނީ އަޅުކަމަށްޓަކާ އެކަލޭގެފާނު ތައްޔާރުވެ، އަޅުކަމަށް އެކަލޭގެފާނުގެ ހުރިހާ ވަގުތެއް ދެއްވެވުމަށްޓަކާ އެކަލޭގެފާނުގެ އަނބިއަނބިކަނބަލުންނާ ރޭ ކުރެއްވެވުމުން އެކަލޭގެފާނު އެ ދުވަސްކޮޅު ދުރުވެލެއްވެވިއޭ. އެކަލޭގެފާނު އެ ދިހައިން އައުމާއެކީ، އާދެ، ރަމަޟާން މަހުގެ ފަހު ދިހައިން އައުމާއެކީ، މިސްކިތަށް ވަދެވަޑައިގަންނަވޭ، މިސްކިތުގައި އިޢުތިކާފަށް ހުންނަވޭ. އަޅުގަނޑުމެންނަށް އެކަމަކު ފެންނަމުން މިދަނީ، މިއާ ޚިލާފަށް ރަމަޟާން މަހުގެ ވޭތުވާ ކޮންމެ ދުވަހަކާއެކީ އަޅުގަނޑުމެންނަށް ކަންތައްތަކަށް ފަރުވާ ކުޑަކުރެވެމުން ދާތަން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން މިކަމަށް ސަމާލުވާން އެބަޖެހޭ. ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވަވާފަ މިވާ މި ފުރުޞަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ، މި ފުރުޞަތާ ވަކިވެގެންދާ ބައެއްކަމުގަ ވެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އެބަޖެހޭ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަހުގެ ފަހު ދިހައިން އައިސްފި ކަމުގަ ވަނީނަމަ، އެހެން ދުވަސްތަކާ ޚިލާފަށް ވަކިން ގަދައިން މަސައްކަތް ކުރައްވަވާ ކަމުގަ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާގެ އަރިހުން ރިވާވެގެން އައިސްފަވާ ރިވާޔަތެއްގަ، ޞަޙީޙު މުސްލިމްގަ ވާރިދުވެފަވާ ރިވާޔަތެއްގަ އައިސްފަވޭ. އެހެން އަޅުގަނޑުމެން މިކަމާ މެދު ވިސްނަންވީ. ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގަ މިއަންނަނީ ލައިލަތުލް ޤަދްރި ނުވަތަ ޤަދްރި ވިލޭރޭ. އެހެން އެރޭ ލިބިގަންނަ ބައެއްކަމުގަ ވެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގަ ގިނައިން އަޅުކަން ކުރެވޭތޯ މަސައްކަތް ކުރަންވީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައި މުޅި ރަމަޟާން މަހާ ބެހޭ ގޮތުން، "من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه." ރަމަޟާން މަހުގެ ރޭތައް ﷲ ތަޢާލާގެ ޙަޟްރަތުން ޘަވާބާ ދަރުމައިން އެދޭ ޙާލު މުއުމިނެއްކަމުގަ ވެ ހުރެ އިޙްޔާކޮށްފި މީހާ، ނުވަތަ އެ ރޭތަކުގަ އަޅުކަން އަދާކޮށްފި މީހާ ދަންނާށޭ، އޭނާގެ އިސްވެ ގޮސްފަވާ ފާފަތައް ﷲ ތަޢާލާ ފުއްސަވާ ދެއްވަވޭ. ދެން ރަމަޟާން މަހަށް ޢާއްމުކޮށް މިފަދައިން ޙަދީޘް ކުރެއްވުމާއެކީ، ރަމަޟާން މަހުގެ ފަހު ދިހައިން ޚާއްޞަ ކުރައްވަވާ، ފަހު ދިހަޔަކުން ވެސް ލައިލަތުލް ޤަދްރި ނުވަތަ ޤަދްރި ވިލޭރޭ ޚާއްޞަ ކުރައްވަވާ ޙަދީޘް ކުރައްވަވަނީ، "من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه." ލައިލަތުލް ޤަދްރީގަ ނުވަތަ ޤަދްރި ވިލޭރޭގަ މުއުމިނެއްކަމުގަ ވާ ޙާލު، ﷲ ތަޢާލާގެ ޙަޟްރަތުން ޘަވާބާ ދަރުމައިން އެދި، ރޭ އަޅުކަން ކޮށްފި މީހާ ދަންނާށޭ، އޭނަގެ އިސްވެ ގޮސްފަވާ ފާފަތައް ފުހެވިގެންދާނެ. އެހެންވެ، އިސްވެ ގޮސްފަވާ ފާފަތައް ފުހެވިގެންދާން އަޅުގަނޑުމެންގެ ތެރެއިން ބޭނުން ނުވަނީ ކާކުތޯ؟ އަޅުގަނޑުމެންނަށް ހަމަ ޔަޤީން އަޅުގަނޑުމެންގެ ތެރެއިން ހުރިހާ ބޭފުޅުން ވެސް އެކަމަށް ބޭނުންވާނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ ޤިޔާމަތްދުވަހު ސުވަރުގެ ޙާޞިލުވާ ޞާލިޙު އަޅުންގެ ތެރެއިން ބައެއްކަމުގަ ވާން. އެހެންކަމަށް ވާނަމަ މިއޮތީ ފުރުޞަތު. މި ފުރުޞަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފަންވީ. މި މައްސަރުގެ ފަހު ދުވަސްތަކުގަ އަޅުގަނޑުމެން ބޮޑަށް ސަމާލުވާންވީ. އަދި އަޅުގަނޑުމެންނަށް މި މައްސަރުގެ ކުރީކޮޅުގަ ފަރުވާ ކުޑަ ކުރެވިފަ ވާނަމަ، ދެން ބާކީ މިއޮތް ދުވަސްތަކުގަ ފަރުވާ ކުޑަ ނުކޮށް، ﷲ އަންގަވާފަވާ ގޮތުގަ ދުވަސްތައް ވޭތުކުރެވޭތޯ މަސައްކަތް ކުރަންވީ. އަޅުގަނޑުމެން ތެދުވެރި ތައުބާޔަކުން ތައުބާވެ، ﷲގެ މަގަށް ރުޖޫޢަވާންވީ. ﷲ ތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް މި މައްސަރުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ ޞާލިޙު އަޅުންގެ ތެރެއިން އަޅުންތަކެއްކަމުގަ ލައްވަވާށި. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.